안녕하세요, 에이백 목표입니다. 자, 오늘은 싱글러리티 러쉬 자전거인데요. 보통 이제 헤드셋이 이거를 조이는 거에 대해서 조금 알려드릴까 해요. 자전거를 좀 오래 타시다 보면은 뭐 이렇게 껄떡껄떡 거리는 앞브레이크를 잡고 이렇게 흔들어 보면 껄떡껄떡 되거나 얘가 조금 움직이는 그런 현상이 나타나실 수가 있어요. 뭐 조립을 하는 공장에서 뭐 깔끔하게 안 되는 경우도 가끔 있고요. 그래서 지금 헤드셋 조립하는 방법에 대해서 알려드리려고 해요. 지금 현재 이거는 좀 잘 보이게 하려고 일부러 제가 좀 풀러놓은 상태고요. 이제 좀 타시던 자전거들 같은 경우에는 이 스템 부분에 좌우를 먼저 좀 이렇게 풀러주셔요. 풀러놓고 스템 캡 중앙 볼트를 잠궈줍니다. 근데 이거를 잠글 때는 너무 이렇게 세게 꽉 조이면은 스타너트라는 속 안에 있는 물체가 뽑힐 수도 있어요. 그래서 세게 조이면 안 되고요. 어느 정도 조여주시고, 자, 똑같이 내가 브레이크 잡고 흔들었을 때 유격이 안 느껴. 그 다음에 좌우로 움직이는 데 있어서 부드럽게 움직여야지 스템캡 볼트 조임이 정확하게 보시면 돼요. 무조건 세게 조이는 것도 아니고, 그렇다고 너무 약하게 조이면은 또 다시 이렇게 유격이 생길 거고, 그거를 적당히 조여주시고, 그 다음에 브레이크로 유격이 있나 없나 체크를 해주신 다음에, 그 다음에 스텝 좌우를 역순으로 다시 조여주시면 돼요. 조일 때는 한 방에 쫙 조이는 게 아니라 조금씩 좌측 조금 조이고, 왔다 갔다 한 3번 정도 왔다 갔다 이렇게 조이시는데, 위에보다는 아래를 더 세게 조이시는 게 좋아요. 원래는 똑같이 이렇게 조이는 게 뭐 정석이라고는 하지만, 위 같은 경우에는 힘을 많이 못 받아서 쪼그라들 수가 있기 때문에 저는 아래를 좀 더 세게 조입니다. 그 다음에 여기 공간은 보시면 꽉 조이는 게 아니라 이 정도 공간은 남아야 돼요. 왜냐면은 자전거가 이렇게 딱 넘어졌을 때 이게 살짝 이렇게 돌아가야지 핸들이 그 충격을 이 프레임까지 가는 거를 막아줄 수가 있거든요. 그래서 이렇게 아시면 될 것 같습니다. 마무리를 하겠습니다. 끝.